الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن سيدنا وسندنا وحبيبنا وطبيبنا وطبيب قلوبنا ومولانا وأولانا محمدا عبده ورسوله الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم يتلو عليهم آياته. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها. لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف، ولام حرف وميم حرف. أو كما قال عليه الصلاة والسلام. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه وآله. وصلى الله على نور کزو شد نورها پیدا. وصلى الله على نور کزو شد نورها پیدا. زمیں از حب او ساکن، فلک در عشق او شیدا. بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ. ای عاشق رب العلا، بے شک تو محبوب خدا، بر تو سلام صد ہزار، بر تو درود بے شمار. بلغ العلا بکمالہ، کشف الدجی بجمالہ، حسنت جمیع خصالہ، صلوا علیہ وآلہ. بہ روز و شب توفیق و احسان دے مجھے، بہ روز و شب توفیق و احسان دے مجھے، خوف اپنا ظاہر و باطن میں یکساں دے مجھے، خوف اپنا ظاہر و باطن میں یکساں دے مجھے. حب سنت یا الٰہی، حب قرآن دے مجھے، نعمت دارین عالی، نور ایمان دے مجھے. کام میرا زندگی بھر خدمت قرآن ہو، فہم قرآن دے یا الٰہی، نور عرفان دے مجھے. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। ঐতিহ্যবাহী বারোয়াখালী হাই স্কুল মাঠে একদিন ব্যাপী তাফসিরুল কোরআন মাহফিল। আল্লাহ তাআলা যেই সমস্ত মানুষর টিঁয়া দি, ফইসা দি, শ্রম দি, যে কোনো পর্যায়ে যে সমস্ত মানুষ অকলে সহযোগিতা গরি গিয়ে, আল্লাহ পাক রব্বুল আলামিন প্রত্যেকর সহযোগিতারে কবুল গরক, বেগ্গুনে হন আমিন। আল্লাহ তাআলা এই মাহফিল্লানর উসিলায়, এই মাহফিলর চতুর্পাশে যেদিগ্গিন ঘরবাড়ি আছে, বেগ্গিনরে আল্লাহ তাআলা প্রত্যেকের ঘরর মধ্যে কোরআনর আলো জারি গরি দক, বেগ্গুনে হন আমিন। আঁই অনরার সামনে পবিত্র কালামুল্লাহ শরীফর সূরায়ে আলে ইমরানর 166 নম্বর আয়াত তেলাওয়াত গইল্লাম। সাথে সাথে বিশ্ব নবী আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমেনা মাহবুব কিবরিয়া সাইয়্যিদুস সাকালাইন ইমামুল আম্বিয়া ওয়াল মুরসালিন খাতামুন নাবিয়্যিন হযরতে মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অসংখ্য অগণিত হাদিসত্তুন উগ্গা হাদিস তেলাওয়াত গইল্লাম। আল্লাহ তাআলা আঁই গুনাগারর জুবানদ্দি কোরআন এবং আয়াতরে সামনে রাহি, আল্লাহ তাআলা আঁর জুবানদ্দি এন কিছু হতা বাইর গরক, যিন আঁরা হইয়া ফুনইয়া প্রত্যেকরে বুঝি জন্নত পর্যন্ত যাইত ফারি ফান তৌফিক দান গরে। আল্লাহুম্মা আমিন। আল্লাহ পাক রব্বুল আলামিন পবিত্র কালামুল্লাহ শরীফর মধ্যে বয়ান ফরমাদ্দে, لقد من الله على المؤمنين إذ بعث فيهم رسولا من أنفسهم. নিশ্চয় আঁই আল্লাহ তুঁয়ারারে মুমেন অলরে আঁই দয়া গরি, মেহেরবানি গরি, আঁত্তুন তুঁয়ারারে আদর লাগে দে। إذ بعث فيهم رسولا من أنفسهم. তুঁয়ারার মধ্যত্তুনেই আঁই উগ্গা রসুল ফাটাইয়্যি, তুঁয়ারার পথ প্রদর্শক হিসাবে তুঁয়ারারে পথ দেহাই দিবার লাই এন উগ্গা ব্যক্তি ফাটাইয়্যি, যিবার নাম অইয়্যে দে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা ফাটাইয়্যে দে কিল্লাই? ইয়াতলু আলাইহিম আয়াতি। কুরআনর আয়াত তেলাওয়াত গরি গরি মানুষর হাঁছে ফোঁছাই দঅন। আল্লায় আল্লার পয়গম্বররে বয়ান ফরমাদ্দে, আমার হাবিব, আলাইকাল বালাগ ওয়া আলাইনাল হিসাব। অনর হাম অইয়্যে দে ফোঁছাই দঅন, হিসাব লইয়্যুম দে আমি আল্লাহ। বর্তমান সমাজত যেই জিনিস্যান বেশি অন আছিল, ইয়ান একেবারে হমি গিয়ে গই, যিয়ান নঅন আছিল, ইয়ান বাড়ি গিয়ে গই। যেমন গান বাদ্য জানা ফরিষ্কার কোরআন হাদিসর দৃষ্টিয়ে হারাম। মুসলমানর লাই ফরজ কোরআন তেলাওয়াত গরন। গান বাজনা একেবারে নঅন আছিল, ইয়ান বাড়ি গিয়ে। কোরআন তেলাওয়াত বেশি অন আছিল, ইয়ান বন্ধ অই গিয়ে। কোরআন তেলাওয়াত ইবা হরিম্মা জিনিস, কোরআন ইবা হরিম্মা জিনিস। আল্লায় কোরআন তেলাওয়াতর মাধ্যমে মানুষর অন্তর বলে যেরিম্মা শক্ত দিল হোক না কেন, কোরআন তেলাওয়াতর মাধ্যমে বলে আল্লায় হদে ব্যক্তি ইবা, মানুষে হদে হদে উরা, ইতাত্তু হদে এনকার রুহ নাই, হদে ইতার রুহ হদে ফাত্তরর ডইল্যা। এন নঅ হয়? হয়। হদে কোরআন তেলাওয়াতর মাধ্যমে আল্লায় যেই সমস্ত মানুষ অলর দিল দর, রুহ নাই, হদে কোরআন তেলাওয়াতর মাধ্যমে আল্লায় এইম্মা দিল ইন ফইয্যন্ত মোমর মতন গলাই দিবো। হদে সুবহানাল্লাহ। نہ سمجھا تو نے اے محبوب اگر لاکھوں پہ سمجھایا، نہ سمجھا تو نے اے محبوب اگر لاکھوں پہ سمجھایا، اگر پتھر کو سمجھاتا پگھل کر موم ہو جاتا۔ হদে যেরিম্মা অন্তর হোক না কেন, কোরআন তেলাওয়াতর মাধ্যমে আল্লায় ইবার অন্তর ইয়ানরে মোমর মতন গলাই দিবো। সুবহানাল্লাহ। হরিম্মা অন্তর, যেমন ইসলামর দ্বিতীয় খলিফা হযরতে উমর রাদিয়াল্লাহু তাআলা আনহু, ইবার মতন সাহসী ব্যক্তি আরবর মইধ্যে নঅ আছিল। ইসলাম ধর্ম গ্রহণ গরিবার আগে কাফের অক্কলে চিন্তা গরেদ্দে কিরে, মুহাম্মদ নামর ব্যক্তি ইবায় আঁরার ধর্মর মানুষ অলরে দাওয়াত দি দি তারার ফক্ষ গরি ফেলার, হয়েক দিন ফরে তো আঁরার লইয়েরে আঁরার ফক্ষে মাতইন্যা হনো মানুষজন ফাইতাম নঅ। এহন কি গরা যাইত ফারে? বেগ্গুনে ফরামর্শ গইল্যো। হদে এক্কান হাজ গরা যাইত ফারে, ইয়ান কি? মুহাম্মদ হদে ব্যক্তি ইবার হল্লা ওয়ালা ফেলাইলে, শেষ গরি দিলে হদে বেগ্গিন শেষ অই যাইবো। নাউজুবিল্লাহ। হদে ইয়ান হনে গরি ফারিবো হাম ইয়ান? হনিকিচ্ছা হাসতে নঅ ধরে। বেগ্গুনে চিন্তা গইজ্জে, হদে উমর হডে, হদে ইবা ফারিবো, হদে বেগ্গুনে হদে ইবা ফারিবো। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে হদে, ও উমর, হদে তোঁয়ারে 100 লাল উট ফুরস্কার দিয়া যাইবো, মুহাম্মদ হদে ব্যক্তি ইবার হল্লা তোঁয়াত্তু আনি দিয়া ফরিবো। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু ঘরত্তুন তলোয়ার এক্কান লইয়েরে বাইরে। হঠাৎ দিয়ে একজন হদে, উমর, হডে যদ্দে এন গরি গরম গরি? হদে নঅ হইয়ো না, মুহাম্মদ হদে ব্যক্তি উগ্গুয়া আল্লাহ ব্যতীত বলে হনিকার ফুজা নঅ গইত্তাম। ইন হদে আঁর বাপ দাদার দিন্নার ধর্মরে বিলুপ্ত গইত্তো চার, ইবারে আগে বিলুপ্ত গরা ফরেদ্দে। তে একজনে হদ্দে, হদে তুঁই ইবার হল্লা কা লইতো লাইগ্যো? ইবায় ধর্ম যিবার দাওয়াত দের, ধর্ম ইবা তো তোঁয়ার ঘরর ভিতরে। হদে কেন? হদে তোঁয়ার বইনর জামাই মুসলমান। উমরে চিন্তা গরেদ্দে, আগে ঘর ঠিক গরি। আগে ঘর ঠিক গরি। বইনর ঘরর ইক্কা গিয়ে। বইনর ঘরর মইধ্যে যাদিয়া উমরর বইনে কোরআন তেলাওয়াত গরেদ্দে সূরায়ে তাহা। কি তেলাওয়াত গরেদ্দে বাপ? সূরায়ে তাহা। এই সূরায়ে তাহার তেলাওয়াত ফুনি হযরত উমরর দিল এন ভাবে নরম অই গিয়ে দে, বউত তচ্ছালিং গইজ্জে, বউত মাইরধর গইজ্জে, বইনরে কলমা ছাড়ি ফেলায়। শেষ পর্যায়ে আইয়েরে কোরআন তেলাওয়াত ফুনতে ফুনতে দিল ইয়ান এন অই গিয়ে দে, বইনরে হদ্দে, হদ্দে আঁই কি কুরআন শরীফ চাইয়্যি না? বইনে হদ্দে না, لا يمسه إلا المطهرون, ফবিত্র ব্যতীত কুরআন ইবা ধরা যাইতো ন। তো হদ্দে ফবিত্র অইবার লাই হদ্দে আগে তওবা গরা ফরিবো। তো হডে যাইয়ো? হদ্দে মুহাম্মদর দরবারত যাও। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বরর দরবারর মিক্কা রওয়ানা অইয়্যে দে তলোয়ার লইয়েরে মুহাম্মদর হল্লা লইবার লাই। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু যেত্তে নাকি আল্লাহর পয়গম্বরর দরবারর হাছাহাছি গিয়ে, সাহাবায়ে কেরাম অক্কলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, উমর আইয়েদ্দে তো দেহা যার, আঁরা যেদ্দুর দেহির, উমরে তো ঝগড়া গরিবো ফান লাগের। আল্লাহর পয়গম্বরে উমরর চেহারার মিক্কা চাইয়েরে হদ্দে, আমার সাহাবায়ে কেরাম অল, উমর এডে হারাফ উদ্দেশ্যে রওয়ানা নঅর, উমর ভালা উদ্দেশ্যে অইয়েরে আইয়ের। এই মাত্র আঁই আল্লাহর হাছে দোয়া গইল্লাম দে, পরওয়ারদিগারে আলম, ও আল্লাহ, মক্কার মাইধ্যে আঁরা প্রকাশ্যভাবে এবাদত গরিত ন ফারির, মক্কার মাইধ্যে দুই উমরত্তুন হন একজনরে অনেকখানা গরি কলমা নসিব গরন, আঁরা যাতে চাইরো মিক্কা প্রকাশ্যভাবে আঁরা এবাদত গরিত ফারি। আল্লাহর পয়গম্বর হদ্দে, আমার সাহাবায়ে কেরাম অল, আঁই এই মাত্র আল্লাহর হাছে দোয়া গইল্লাম দে, আল্লাহ হয়তো আঁর দোয়া কবুল গরিগিয়ে, উমরর বদলা তলোয়ার দি ন গরিগো, তলোয়ার দি ন গরিগো। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আল্লাহর পয়গম্বরর দরবারর মধ্যে পৌঁছানোর সাথে সাথে আল্লাহর পয়গম্বররে ডাক মারি হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই ঘরত্তুন বাইর অইয়্যি দে অনর হল্লা লইবার লাই। আঁই উমর আজিয়াত্তুন অইতে ঘোষণা দি যাইর, আঁর গর্দানাগো অনর লাই সুপর্দ গরি দিলাম। অনর হল্লার উজু হনকিয়ে চাই ফাইত্তো নয়, চোখ টিউর গরি অনর মিক্কা হনকিয়ে চাই ফাইত্তো নয়। আঁই উমর আজিয়াত্তুন অইতে অনর গোলাম বনি গেলাম। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এই কুরআন তেলাওয়াত ইবা এন উগ্গা জিনিস, কুরআন ইবা এন উগ্গা গ্রন্থ, এন উগ্গা জিনিস, হদে যেবার মাধ্যমে উমরর মতো পাষাণ ব্যক্তি পর্যন্ত আল্লায় কলমা নসিব গইজ্জে, সুবহানাল্লাহ। তো এরিন্না কুরআন তেলাওয়াত ইবা বর্তমান সমাজর মধ্যে হইম্মে দে নাকি বাইজ্জে দে? হমি গিয়ে দে। হদে তো ঠিক আছে, বেগ্গিন বুঝিলাম নি? হদে তো কুরআন তেলাওয়াত গইল্লে কি লাভ অইবো হন চাই? আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, হদে যেই ব্যক্তি নাকি কুরআন তেলাওয়াত গরি মুহাব্বত সহকারে প্রত্যেকটা হরফর বদলা 10খান 10খান নেকি দান গরিবো, সুবহানাল্লাহ। আঁই হইদ্দে ন, আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ حرفا من كتاب الله فله حسنة، والحسنة بعشر أمثالها، لا أقول ألف لام ميم حرف، بل ألف حرف ولام حرف وميم حرف، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, ও আঁর উম্মতর মায়াফুয়া মরতফুয়া অল, من قرأ حرفا من كتاب الله, যেই ব্যক্তি নাকি আল্লাহর কুরআনত্তুন উগ্গা হরফ তেলাওয়াত গরিবো, من قرأ حرفا من كتاب الله فله حسنة والحسنة بعشر أمثالها. আল্লাহর পয়গম্বর বয়ান ফরমার, প্রতিটা হরফর বদলা 10খান 10খান নেকি দান গরিবো। সুবহানাল্লাহ। 10 نیکیاں ایک ہر حرف میں پاتا ہے مسلمان۔ 10 نیکیاں ایک ہر حرف میں پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن۔ یوں قابل صد رشک ہے ہر حامل قرآن۔ হদ্দে প্রত্যেকটা হরফর বদৌলতে আল্লাহ তাআলা 10খান 10খান নেকি দান গরিবো, সুবহানাল্লাহ। তো হুজুর, আঁরা তো ফরিত ন ফারি। আলহামদু, তব্বত ইয়াদা, বরগর হুজুর, ছোট কুল হুজুর হুজুর আছে। হদ্দে ফইত্তে ফইত্তে হদ্দে আঁরাত্তুন হদ্দে 10-20 মিনিট লাগে, বেশি হষ্ট গরি ফরা ফরে। হদ্দে আঁরা কেন গইজ্জুম? হদ্দে যারা নাকি কুরআন তেলাওয়াত গইত্তে হষ্ট অই যাগই, উগ্গা সূরা ফইত্তে 10 মিনিটও লাগে, কিন্তু হষ্টর মাধ্যমে তেলাওয়াত গরে। আল্লাহর পয়গম্বর তারার লাই ঘোষণা দিতে ফরিমা, যারা নাকি হষ্টর মাধ্যমে ঠেকি ঠেকি এর হষ্টর মাধ্যমে যারা কুরআন তেলাওয়াত গরিবো, আল্লাহ তাআলা বলে তারারে ডবল সওয়াব দান গরিবো। সুবহানাল্লাহ। আল্লাহর পয়গম্বরর হাদিস, قال رسول الله صلى الله عليه وسلم: الماهر بالقرآن مع السفرة الكرام البررة، والذي يقرأ القرآن ويتتعتع فيه وهو عليه شاق له أجران، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, الماهر بالقرآن مع السفرة الكرام البررة، والذي يقرأ القرآن ويتتعتع فيه وهو عليه شاق له أجران. আল্লাহর পয়গম্বর বয়ান ফরমার, যারাত্তুন কুরআন তেলাওয়াত গইত্তে হষ্ট অই যাগই, ঠেকি ঠেকি এর হষ্টর মাধ্যমে যারা কুরআন তেলাওয়াত গরে, আল্লাহর পয়গম্বর বয়ান ফরমার, ويتتعتع فيه وهو عليه شاق له أجران، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, যেই সমস্ত ব্যক্তি অলে কুরআন তেলাওয়াত গরিত ন ফারে, কুরআন তেলাওয়াত গইত্তে হষ্ট অই যাগই, আল্লাহর পয়গম্বরে তারার লাই বলে ঘোষণা দি যার, হদ্দে তারারে আল্লাহ পাক রব্বুল আলামিন প্রতিটা হরফর বদলার মাইধ্যে আল্লাহ তাআলা ডবল সওয়াব দান গরিবো। সুবহানাল্লাহ। مٹا دو اپنا ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنا ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گل گلزار ہوتا ہے۔ তুঁই হষ্ট গরো, হদ্দে উগ্গা সইয়র দানা, হদ্দে মাড়ির মাইধ্যে দিয়ে দে, ইবা যেত্তে নাকি গড়াই ন গরে। এনকা হদ্দে তোরাত্তুন রুহ নাই। আর হদ্দে এনগরি মাড়ির মাইধ্যে হদ্দে তোঁয়ারা গলাই দিয়স দে, এক্কান এনকা রুহ নাই। দানায়ে এরিম্মা হই এরে কি ন গরে, প্রতিবাদ ন গরে। ইবা যেত্তে নাকি নিজরে নিজে বিলীন গরি দিয়ে, যেত্তে নাকি দানা মাড়ির মাইধ্যে যেত্তে নাকি বিছাই দিয়ে, আল্লায় উগ্গা সইয়র দানার বদলার মাইধ্যে শত শত সই ধরাই দিবো। সুবহানাল্লাহ। হদ্দে তুঁই এরিম্মা তুঁই কুরআন শরীফ তেলাওয়াত গরিত ন ফারো, তেলাওয়াত গরিত ন ফারো, ঠিক আছে, হষ্টর মাধ্যমে তেলাওয়াত গরো, আল্লায় তোঁয়ারে ডবল সওয়াব দান গরিবো। সুবহানাল্লাহ। হদ্দে হুজুর, তুঁই এহন তেলাওয়াত গরি, ঠিক আছে? তো হদ্দে যারা নাকি নিয়মিত কুরআন তেলাওয়াত গরে, হাফেজ অল আছে, হদ্দে ইতারার লাভখান কি? ইতারার ফজিলত কি? লাভ কি ফাইবো? আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: يقال لصاحب القرآن: اقرأ وارتق ورتل كما كنت ترتل في الدنيا، فإن منزلك عند آخر آية تقرؤها، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, يقال لصاحب القرآن: اقرأ وارتق ورتل كما كنت ترتل في الدنيا، فإن منزلك عند آخر آية تقرؤها. আল্লাহ পাক পরওয়ারদিগার আলম কিয়ামতর ময়দানর মধ্যে যারা নাকি কুরআনি হাফেজ আছে, যারা নাকি নিয়মিত কুরআন তেলাওয়াত গরে, কিয়ামতর ময়দানর মধ্যে আল্লাহ পাক পরওয়ারদিগার আলম, ও ভাই, দুনিয়ার মধ্যে অনে যেদ্দুর যেদ্দুর তালা তুলিবান তুলন, 6666 তালা হনদিন তুলন সম্ভব নে? না, অনে যেদ্দুর তুলিবান তুলন, 6600 তালা ফইজ্জন্ত তুলন্নান, বিল্ডিং বাঁধন্নান অসম্ভব। আল্লাহ পাক পরওয়ারদিগার আলম যারা নাকি নিয়মিত কুরআন তেলাওয়াত গরে, যারা নাকি হাফেজ অল আছে, আল্লাহ পাক পরওয়ারদিগার আলম কিয়ামতর ময়দানর মধ্যে হইবো দে বলে, ও হাফেজ আলেম, তুঁই নিয়মিত নিয়মিত দুনিয়ার মাইধ্যে হষ্টর মাধ্যমে কোরআন তেলাওয়াত গরিবো, আজিয়া তোঁয়ারে আঁই এক্কান ভিআইপি কার্ড দিয়ুম, আজিয়া আঁই তোঁয়ারে এক্কান মর্যাদা দান গরিগম। হদে 6666 তালা ফইয্যন্ত তোঁয়ারে আঁই সম্মানিত গরিলাম। সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنے فطرت میں نہ نوری ہے نہ ناری ہے۔ অনে হষ্ট গরন না, অনে আমল গরিবার চেষ্টা গরন, আল্লায় অনর মর্যাদা বৃদ্ধি গরি দিবো। সুবহানাল্লাহ। হদে হুজুর, নিয়মিত কোরআন তেলাওয়াত গরি ন হারি, কেন গইজ্জুম হন? তারপর আল্লাহর পয়গম্বরে এডে রাস্তা খুলি দিয়ে, সুবহানাল্লাহ। কেন দয়ার নবী ওয়া, উম্মতর বাইরে পথ খুলা রাইক্কে। হদে তুঁই যদি দূরে ন ফারো দে অয়, হদে উগ্গা নিয়মিত কোরআন তেলাওয়াত গরে দে উগ্গা হাফেজ বান। হাফেজ বানাইলে লাভ কি অইবো? আল্লাহর পয়গম্বর বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, من قرأ القرآن وعمل بما فيه, যেই সমস্ত ব্যক্তি অল কোরআন ফরনর ফরে কোরআন তেলাওয়াত গরে নিয়মিত, বছরে একবার তারাবি ফরাইবার লাই হাফেজ অলে কোরআন শরীফ ধরে ব্যক্তি ইবা নয়। যে ব্যক্তি হাফেজ অনর ফরে নিয়মিত কোরআন তেলাওয়াত গরে, আল্লাহর পয়গম্বরে হাদিস শরীফর মধ্যে ইয়ান হদ্দিয়া, من قرأ القرآن وعمل بما فيه, আল্লাহর পয়গম্বর বয়ান ফরমার, যেই সমস্ত ব্যক্তি অল কোরআন তেলাওয়াত গরনর ফরে, যেই সমস্ত ব্যক্তি অলে কোরআন হাফেজ অনর ফরে নিয়মিত কোরআন তেলাওয়াত গরে, আল্লাহর পয়গম্বর বয়ান ফরমার, وعمل بما فيه ألبس والداه تاجا يوم القيامة। হদে ব্যক্তি ইবার মা বাফরে বলে কিয়ামতর ময়দানত আল্লাহ পাক পরওয়ারদিগার আলম এন উগ্গা তাজ মুকুট ফরাই দিবো। হদে যিবার আলোয় পুরা কিয়ামতর ময়দান আলোকিত অই যাইবো। সুবহানাল্লাহ। جس شخص کی اولاد ہوئی حافظ قرآن، جس شخص کی اولاد ہوئی حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ اے مومن کرتے رہو قرآن کی باتیں، اے مومن کرتے رہو قرآن کی باتیں، قرآن میں بھی ہے بھی شفا اور دوا بھی، قرآن میں بھی ہے بھی شفا اور دوا بھی۔ 10 نیکیاں ایک ہر حرف میں پاتا ہے مسلمان، 10 نیکیاں ایک ہر حرف میں پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن، یوں قابل صد رشک ہے ہر حامل قرآن۔ হদে যে ব্যক্তি নাকি হাফেজ অনর ফরে নিয়মিত কোরআন তেলাওয়াত গরে, আল্লাহ তাআলা ব্যক্তি ইবার মা বাফরে বলে কিয়ামতর ময়দানর মধ্যে এন বাফে সম্মানিত গরিবো দে, এন বাফে উগ্গা তাজ পরিধান গরাই দিবো, যিবার আলোয় বলে পুরা কিয়ামতর ময়দান আলোকিত অই যাইবো। সুবহানাল্লাহ। হদে তই ইবার ফোয়া ন অইয়ে, আঁত্তু তো ফোয়াইন ছাড়া নাই। হদে হদে আঁরা মাহরুম অই যাইয়ুম গই। আল্লাহর পয়গম্বরে হদে যারাত্তুন ফোয়াইন ছাড়া নাই, ফরাইত ন ফারে যারাত্তুন ফোয়াইন ছাড়া নাই, হদে আত্মীয় স্বজনর ভিতরে যদি হাফেজ থাকে দে অয়, হদে তারার লাই আল্লাহর পয়গম্বরে সুসংবাদ দিয়ে। সুবহানাল্লাহ। তাইলে ইয়ানর দ্বারা বুঝা যার দে, বেগ্গুনত্তু নিয়মিত কোরআন তেলাওয়াত গরা ফরিবো কিনা? এহন প্রশ্ন গরি তারা হুজুর, তো হদে নিজে কোরআন তেলাওয়াত গরিত ন ফারি, সওয়াবত্তু মাহরুম গেলাম। আচ্ছা, তো আরেক্কান ঘোষণা দিয়ে, হদে উগ্গা ফোয়া হাফেজ বানাইতে হইয়ে, উগ্গা নিয়মিত কোরআন তেলাওয়াত গরে দে ফোয়া তৈয়ার গইত্তে হইয়ে, হদে ইয়ান গইল্লাম, ঠিক আছে। তো হদে মর বাজি বেওয়া, মর চাচা তারা, তারাত্তু ফোয়াইন নাই, আল্লাহর পয়গম্বর তারার লাই সুসংবাদ দিয়ে, সুবহানাল্লাহ। কি হইয়ে? قال رسول الله صلى الله عليه وسلم: من قرأ القرآن فاستظهره فأحل حلاله وحرم حرامه أدخله الله الجنة وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, من قرأ القرآن فاستظهره, যেই ব্যক্তিয়ে কোরআন ফইল্লো, কোরআনর সাহায্যে জীবন পরিচালনা গইল্লো। من قرأ القرآن, যেই ব্যক্তিয়ে কোরআন ফইল্লো, কোরআন হাদিস ফইল্লো, فاستظهره, কোরআনর সাহায্যে জীবন পরিচালনা গইল্লো, ব্যক্তি ইবাল্লাই আল্লাহর পয়গম্বরে কি সুসংবাদ দের? فأحل حلاله وحرم حرامه। হদে ব্যক্তি ইবাই হালালরে হালালর স্থানত রাহি দিয়ে, হারামরে হারামর স্থানর মধ্যে রাহি দিয়ে, হালাল হারাম পার্থক্য গরিয়েরে জীবন পরিচালনা গরি। أدخله الله الجنة। আল্লাহর পয়গম্বর বয়ান ফরমার, হদে ব্যক্তি ইবারে জন্নত দান গরিবো, হদে শুধু ব্যক্তি ইবারে জন্নত দান গরিবো দে এন নয়। وشفعه في عشرة من أهل بيته كلهم قد وجبت له النار، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বর বয়ান ফরমার, যেই ব্যক্তিয়ে কোরআন হাদিস ফইল্লো, কোরআন মোতাবেক জীবন পরিচালনা গইল্লো, হালাল হারাম পার্থক্য গরি চলিলো, হদে ব্যক্তি ইবারে আল্লাহ জন্নত দান গরিবো, শুধু ব্যক্তি ইবারে জন্নত দান গরিবো দে নয় বা। হদে আল্লাহ পাক রব্বুল আলামিন কিয়ামতর ময়দানর মধ্যে হাফেজে বাআমল, যিবাই নিয়মিত কোরআন তেলাওয়াত গরে, আলেমে বাআমল, কোরআন হাদিস মোতাবেক জীবন পরিচালনা গরে, আর বাংলাদেশর প্রধানমন্ত্রী, মুক্তিযোদ্ধা যারা আছে, তারারে লাল গালিচার হঅর দিয়েরে সম্বর্ধনা জানায় না ন জানায়? জানায়। যারা নাকি কোরআনি হাফেজ, যারা নাকি আলেম, হাফেজে বাআমল, আলেমে বাআমল, কিয়ামতর ময়দানর মধ্যে আল্লাহ পাক পরওয়ারদিগারে আলম তারারে বলে এক্কান ভিআইপি কার্ড দিবো দে, ও হাফেজ আলেম, তোঁয়ারে আজিয়া আঁই এক্কান ভিআইপি কার্ড দিয়ুম। ভিআইপি কার্ড কি? আল্লাহ পাক পরওয়ারদিগারে আলম হইবো দে, ও বান্দা, তোঁয়ার পরিবার পরিজনর মধ্যে এমন 10 জন মানুষ সিলেক্টেড গরো, এমন 10 জন মানুষ নির্বাচিত গরো, এমন 10 জন মানুষ তুঁই লিপিবদ্ধ গরো। হদে যেই সমস্ত 10 জন ব্যক্তিল্লাই বলি জাহান্নাম ওয়াজিব অইয়ে, এরিম্মা 10 জন মানুষ লইয়েরে তুঁই জন্নত যাগই। সুবহানাল্লাহ। جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ مکاں اپنا بنایا، 10 اہل جہنم کی سفارش وہ کرے گا۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ اے مومن، کرتے رہو قرآن کی باتیں، اے مومن، کرتے رہو قرآن کی باتیں، قرآن میں بھی ہے بھی شفا اور دوا بھی۔ قرآن میں بھی ہے بھی شفا اور دوا بھی۔ ইবা এন উগ্গা কোরআন বাপ। ও কলমা ফরিগেল আল্লাহর পয়গম্বরর উম্মতর মায়াফুয়া মরতফুয়ান। ইবা কেন কোরআন হইত ফারন নি? হদে কোরআন তেলাওয়াত ফুনিয়েরে উমরর মতো ব্যক্তিয়ে শুধু কলমা ফরিগে দে নয় বাপ। পবিত্র কালামুল্লাহ শরীফর মধ্যে সূরা জিন আছে, ওই সূরায়ে জিনর তফসির ফরিলে অনে বুঝিত ফারিবান। হদে শুধু মানুষ কলমা ফরি মুসলমান অইয়ে দে নয় বাপ, আল্লাহর পয়গম্বরর পবিত্র জুবানে মুবারকত্তুন কোরআন তেলাওয়াত ফুনিয়েরে, হতা যদি আল্লাহর দে অয়, যেই ব্যক্তিয়ে তেলাওয়াত গরের, ইয়ান যদি এরিম্মা জুবান অইয়ে দে অয়, যেই জুবানে 63 বছর জিন্দেগির মাঝে এক লফজ মিছা হতা দূরর হতা, এক লফজ সন্দেহযুক্ত হতা ব্যবহার ন গরে, হতা যদি আল্লাহর দে অয়, এরিন্না ব্যক্তিয়ে যদি কোরআন তেলাওয়াত গরে দে দিলে হরিন্না আকর্ষণ গরিবো হন চাই। হদে কোরআন তেলাওয়াত ইবা ফুনিয়েরে, হদে শুধু মানুষ কলমা ফরি মুসলমান অইয়ে দে নয়, জিন অল ফইজ্জন্ত আল্লাহর পয়গম্বরর দরবারর মইধ্যে আইয়েরে কলমা ফরি মুসলমান। সুবহানাল্লাহ। جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم، چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ কোরআন তেলাওয়াত ফুনিয়েরে শুধু মানুষ মুসলমান অইয়ে দে নয়, জিন অল ফইজ্জন্ত কলমা ফরি মুসলমান অইয়ে, সুবহানাল্লাহ। ও এরিন্না উগ্গা কোরআন, আঁই আইজ্জা মুসলমানর ঘরর মইধ্যে তেলাওয়াত ন দে, তেলাওয়াত ন দে। হদিন হিসাব গইজ্জন নে? ডঁর ডঁর স্মার্টফোন ব্যবহার গরিবাল্লাই আঁর ফোয়ারে আঁই কিনি দিলাম। কিন্তু আঁই হনোদিন উগ্গুয়া 150 টিঁয়া দিয়েরে উগ্গুয়া কোরআন কিনি দিবাল্লাই, ফতি মাসে ডিশর ভাড়া দিবাল্লাই, 800 টিঁয়া, 1000 টিঁয়া দি ডিশর ভাড়া দিবাল্লাই আল্লাহ আঁরে তৌফিক দিয়ে, 150 টিঁয়া দি উগ্গুয়া কোরআন কিনিবাল্লাই আঁরে আল্লাহ তৌফিক ন দেন, আঁই আর মুসলমান না নে? হায়রে মুসলমান, হন ফরিস্থিতিত আছো? আর যেই ফরিবারত্তুন কোরআন তেলাওয়াত ন অয়, যেই ফরিবারত্তুন কোরআন তেলাওয়াত ন অয়, ফত্যেক দিন বলে কোরআন ইবা, কোরআন ইবা তো মজলুম অইয়্যে। অনে ঘরর মইধ্যে সাজাই রাইক্কন 20-30টা কোরআন শরীফ লইয়েরে। আচ্ছা, এডে যেটুকু লাইট দিয়ে, হনো সদস্য লাইট ন দিয়ে। এ সদস্য লাইট বেগ্গুন দিয়েরে যদি কারেন্টর লাইন ন দে অয়, এডে লাইট, এডে ফোর অইবো না যে? তো অনে যদি 20-30টা কোরআন শরীফ যদি আলমিরার মাঝে সাজাই রাখন দে অয়, এডে ঘরর মইধ্যে আল্লাহর রহমত আইবো? যেই ঘরর মইধ্যে কোরআন তেলাওয়াত ন অয় বাপ, যেই ঘরর মইধ্যে নিয়মিত কোরআন তেলাওয়াত ন অয়, ফত্যেক দিন বলে কোরআন ইবাই বলে আল্লাহর দরবারর মইধ্যে দোয়া গরে দে কি, হইত ফারন নি পরওয়ারদিগারে আলম, ও আল্লাহ, মুসলমান নামর ব্যক্তি ইবাই আঁরে কোরআন, আঁই কোরআনরে তেলাওয়াত গরিবো হই লইয়ে, ঘরর মইধ্যে সাজাই রাইক্যে দে, হনোদিন আঁরে তেলাওয়াত ন গরে, আঁরে হনোদিন তেলাওয়াত ন গরে। ইতা যদি হনো সমস্যাত ফরি যাবি দে অয়, হনো সমস্যাত ফরি গেলে আঁই কোরআন শরীফ ধরি হইদ্দে এরিমা শপথ গরিবাল্লাই আঁরে ব্যবহার গরে, অন্যথায় ব্যবহার ন গরে। অসুস্থ অইলে ইমাম সাবর হাঁছে যা দে, হুজুর, আঁরে এক গেলাস ফানি দন, আঁই অসুস্থ অই গেইয়ি গই। এন হই হই বলে কোরআন ইবাই ফত্যেক দিন আল্লাহর দরবারর মইধ্যে ফরিয়াদ গরে, تا قوم سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں۔ تا قوم سجایا جاتا ہوں، تا قوم سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں۔ تعویذ بنایا جاتا ہوں، دھو دھو کے پلایا جاتا ہوں۔ جس طرح سے کتے مینے کو کچھ بھول سکھایا جاتا ہوں، جس طرح سے کتے مینے کو کچھ بھول سکھایا جاتا ہوں، اس طرح پڑھایا جاتا ہوں، اس طرح سکھایا جاتا ہوں۔ جب قول قسم لینے کے لیے تکرار کی نوبت آتی ہے، جب قول قسم لینے کے لیے تکرار کی نوبت آتی ہے، پھر میری ضرورت پڑتی ہے، ہاتھوں پہ اٹھایا جاتا ہوں، تا قوم سجایا جاتا ہوں، آنکھوں میں لگایا جاتا ہوں۔ لگایا جاتا ہوں، جس طرح سکوت مینے کو کچھ بول سکھایا جاتا ہوں، جس طرح سکوت مینے کو کچھ بول سکھایا جاتا ہوں، اس طرح پڑھایا جاتا ہوں، اس طرح سکھایا جاتا ہوں۔ প্রত্যেক দিন বলে আল্লাহর দরবারর মধ্যে কুরআন ইবা ইছে, এত্তে নাকি আল্লাহর দরবারর মধ্যে ফরিয়াদ গরে, পরওয়ারদিগারে আলম, ও আল্লাহ, মুসলমান নামর ব্যক্তি ইবাই আঁরে তেলাওয়াত গরিবো হইয়েরে ঘরর মধ্যে সাজাই রাইক্যে, আঁরে হনদিন তেলাওয়াত ন গরে। এন হই হই বলে আল্লাহর দরবারর মধ্যে ফরিয়াদ গরে। ও বাপ, কিয়ামতর ময়দানর মধ্যে কুরআনে যদি অনর বিরুদ্ধে যদি নালিশ দে অয়, আরিবার মতো হনো পথ আছে না, হন চাই? নাই। শুধু তা নয়, কিয়ামতর ময়দানর মধ্যে উম্মত যদি বাজি যাগই দে অয়, ছুড়াইবো দে হনে? আঁর নবীয়ে নয়? কিয়ামতর ময়দানর মধ্যে উম্মত যদি বাজি যাগই দে অয়, ছুড়াইবো দে হনে? নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে সুপারিশ গরি গরি উম্মত অলরে জান্নাতত ফাটাই দিবো। সুবহানাল্লাহ। محبوب خدا شافع محشر ہے ہمارا، محبوب خدا شافع محشر ہے ہمارا، فردوس جسے کہتے ہیں وہ گھر ہے ہمارا، فردوس جسے کہتے ہیں وہ گھر ہے ہمارا، مدفن میں بھی پیش نظر آپ کا جلوہ، مدفن میں بھی پیش نظر آپ کا جلوہ، ہم سوتے ہیں بیدار مقدر ہے ہمارا، ہم سوتے ہیں بیدار مقدر ہے ہمارا۔ কিয়ামতর ময়দানর মধ্যে উম্মত বাজি যাইলে ছুড়াইবো দে আঁরার নবীয়ে। কিন্তু যেই সমস্ত ব্যক্তি অলে ঘরর মধ্যে কোরআন তেলাওয়াত ন গরে, কিয়ামতর ময়দানর মধ্যে বলে আল্লাহর পয়গম্বর পর্যন্ত আল্লাহর দরবারর মধ্যে নালিশ দিবো। আঁই হই দে নয়, আল্লাহ পাক পরওয়ারদিগার আলম পবিত্র কালামুল্লাহ শরীফর মধ্যে বয়ান ফরমার, আল্লাহর পয়গম্বরে আল্লাহর দরবারর মধ্যে বিচার দিবো দিয়া, وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا। পরওয়ারদিগার আলম, ও আল্লাহ, এই সমস্ত আঁর উম্মত অল উনা ঘরর মধ্যে কোরআন শরীফ ফরিবো হইয়েরে রাইক্যে, হনদিন কোরআন তেলাওয়াত ন গরে। وقال الرسول يا رب إن قومي, এই সমস্ত আঁর উম্মত অল উনা, اتخذوا هذا القرآن مهجورا, কোরআনরে ছাড়ি দিয়ে এন হইয়েরে বলে আল্লাহর দরবারর মধ্যে পয়গম্বরে নালিশ দিবো। আল্লাহর পয়গম্বরে কি দিবো? নালিশ দিবো। মাহজুরা, আবার হয়েক অর্থ আছে। মুফাসসিরিনে কেরাম অলে লেহের দে, মাহজুরার এক অর্থ অইয়ে দে, একেবারে ন মানে, যেমন কাফের। দুই নম্বর অইয়ে দে কি, মাহজুরার অর্থ অইয়ে দে মুসলমান কোরআন ফইজ্জে, নিয়মিত তেলাওয়াত ন গরে, অথবা মুসলমান ঘরত কোরআন শরীফ তেলাওয়াত ন গরে। মাহজুরা। তে আল্লাহর পয়গম্বর বিচার দিবো দে, আল্লাহ, এ আঁর এই সমস্ত উম্মত অল উনা ঘরর মধ্যে কোরআন শরীফ রাইক্যে দে, সাজাইয়েরে, হনদিন তেলাওয়াত ন গরে, এন হইয়েরে আল্লাহর দরবারর মধ্যে বিচার দিবো। তই ইয়ানত্তুন বুঝা যার দে কি, এক নম্বরর মধ্যে আঁরাত্তুন যহন পর্যায়ে নিয়মিত কোরআন তেলাওয়াত গরা ফরিবো না ফরিবো বা? অবশ্যই ফরিবো। হদে যারা নাকি আলেম আছে, হাফেজ আছে, হদে তারারে সর্বক্ষেত্রে তারারে সম্মান গরিবা। তারারে কি গরিবা? সম্মান গরিবা। আবার ইতারার সম্মান হদ্দুর? কোরআন শরীফত আল্লায় হইয়ে, নবী হাদিস শরীফত হইয়ে। ইতারার সম্মান হদ্দুর? সূরা আহজাবর 72 নম্বর আয়াত, 22 নম্বর ফারা, 6 নম্বর পৃষ্ঠাত। কোরআন শরীফর আয়াত, আল্লাহ পাক ইরশাদ ফরমার, إنا عرضنا الأمانة على السماوات والأرض والجبال فأبين أن يحملنها وأشفقن منها وحملها الإنسان إنه كان ظلوما جهولا। আল্লাহ কোরআন ইবার মধ্যে এই আয়াত ইবার মধ্যে, সূরা আহজাবর 72 নম্বর আয়াত ইবার মধ্যে বয়ান ফরমান দে, হদে, إنا عرضنا الأمانة على السماوات والأرض والجبال। এর তিন্নান জিনিসর নাম ধরি হইয়ে, আসমান, জমিন, পাহাড়। হওয়ান জিনিস অবা, পাক্কা মাতা ফরিবো। হওয়ান জিনিস? তিন্নান জিনিস। এডে আল্লাহ তিন্নান জিনিসর হতা ধরি কে হইয়ে? হদে মানুষ নিজরে নিজে বউত বড় মনে গরে হত্তে, হদে আঁই রকেট লইয়েরে চান দেশত গিয়ি। ইতা মনে গরে দে, ইতাত্তুন বড় হাবিল মানুষ আর হনিকিয়া নাই। ইতাত্তুন বড় হাবিল মানুষ আর হনিকিয়া নাই। আবার যে ব্যক্তি নাকি মেডির ভিতর সম্পদ পাইয়ে, সোনা টাকা পাইয়ে, ইতা মনে গরে দে, আঁত্তুন বড় হাবিল হনিকিয়া নাই। 3 নম্বর, যাত্তুন নাকি শহরর মধ্যে, টাউনর মধ্যে উচল উচল বিল্ডিং আছে, ইতা মনে গরে ইতাত্তুন বড় হাবিল হনিকিয়া নাই। এডে আল্লাহ আসমানর হতা কা ধরি হইলো, জমিনর হতা কা ধরি হইলো, পাহাড়র হতা কা ধরি হইলো? আল্লাহ বয়ান ফরমান দে, হদে তুঁই উঅরর মিক্কা যেদ্দুর যাইবা যঅ, হদে তুঁই চান দেশত গিয়ে দিরি আসমান ফানি হনদিন উডি ফাইত্যা ন, হদে আলমর মর্যাদা ইয়াত্তুন বেশি, হদে তুঁই মেডির সম্পদ যেদিন ফাইবা ফঅ, হদে তোঁয়ার সম্মান আলমত্তুন বেশি অইত ন ফারিবো হনদিন। তুঁই যেদিন হাবিলাতি মনে গরিবা গরো, পাহাড়র নাম ধরিয়েরে আল্লাহ সম্বোধন গরি হদে, তুঁই যত হাবিলাতি মনে গরিবা গরো, শহরর মধ্যে তোঁয়াত্তুন 10 তলিয়ার বিল্ডিং আছে, তুঁই মনে গরো দে কি তোঁয়ার মতন হাবিল হনিকিয়া নাই। আল্লাহ বয়ান ফরমান দে, হদে উঅরর মিক্কা তুঁই যেদ্দুর যাইবা যঅ, আসমান ফইজ্জন্ত গিয়ে দিরি, আসমানে কোরআন গছি লইত ন ফারে, তুঁই মেডির ভিতর সম্পদ থাইয়ো দিরি, মেডিয়ে কোরআন গছি লইত ন ফারে, তুঁই উচল উচল বিল্ডিং বাইন্দো দিরি, পাহাড়ে কি গরিত ন ফারে, কোরআন লইত ন ফারে, কোরআন লইয়ে দে মানুষে, হন মানুষ? হামেলে কোরআন। সুতরাং সমস্ত আল্লাহর যত সৃষ্টিজীব আছে, সমস্ত সৃষ্টিজীবর চাইতে আলেম অক্কলর মর্যাদা বেশি। সুবহানাল্লাহ। یہی ہے جن کے سونے کو فضیلت ہے عبادت پر، یہی ہے جن کے سونے کو فضیلت ہے عبادت پر، انہیں کی اتقا پر ناز کرتی ہے مسلمانی۔ انہیں کی شان کو زیبا نبوت کی وراثت ہے، انہیں کا کام ہے دینی مراسم کی نگہبانی۔ اگر خلوت میں بیٹھے ہو تو جلوت کا مزہ آئے، ارائے اپنی خلوت میں تو ساکت ہو سخن دانی۔ ও ভাই, আলেম অক্কলে যিন বর্ণনা গরের, ইন হনো আলেম অলর মুখর ঠিকাদারি হতা নয়, ইন হনো বাপ-দাদার দিনর সম্পদর হতা নয়, ইন অইয়ে দে কি আল্লাহর পয়গম্বরর ফক্কত্তুন ওয়ারিশ সূত্র ফাইয়ে দে, ইন অনরার হাছে বর্ণনা গরের দিয়া। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم। আল্লাহর পয়গম্বরে বয়ান ফরমার, وإن العالم يستغفر له من في السماوات والأرض والحيتان في جوف الماء، وإن فضل العالم على العابد كفضل القمر ليلة البدر على سائر الكواكب، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, হদে দুনিয়ার মধ্যে যত জিনিস আছে, সমস্ত আসমান জমিনর যত বাসিন্দা ফেরেশতা অল আছে, আল্লাহর পয়গম্বর বয়ান ফরমার, হদে সমস্ত বাসিন্দা ফেরেশতা বেয়াগ্গুনে আলেম অক্কলর মাগফিরাতল্লাই বলি দোয়া গরে, সুবহানাল্লাহ। শুধু তা নয়, والحيتان في جوف الماء, সমুদ্রর মাছে ফইজ্জন্ত আলেমল্লাই বলি দোয়া গরে, সুবহানাল্লাহ। یہی ہے جن کے سونے کو فضیلت ہے عبادت پر، انہیں کی اتقا پر ناز کرتی ہے مسلمانی۔ হদে বা তুঁই যত দামি মনে গরিবা গরো, তুঁই চান দেশত গিয়ে দিরি, হদে চান ফইজ্জন্ত, আকাশ ফইজ্জন্ত, আসমান ফইজ্জন্ত কোরআন লইত ন ফারে, কোরআন লইয়ে দে আলেমে, হদে সেই আলেমর মর্যাদা ফইজ্জন্ত তুঁই কেনে যাইবা? এতল্লা আলেম অক্কলর সম্মান গরিবা। 3 নম্বর, আল্লাহর পয়গম্বর বয়ান ফরমান দে, হদে আসমান আসমানর আকাশর নক্ষত্র দেইক্কন না? নক্ষত্র, নক্ষত্র কি অয়? চন্দ্র, চন্দ্রর ফোঁয়াতি থাকে ধরে কি হয়? তারা। আঁরার ভাষাত কি হয়? তারা। অথবা সমস্ত নক্ষত্র বেগ্গুন যদি একত্রিত অয়, চন্দ্রর সমতুল্য আলো দি ফারিবো না? হয়তো ঠিক তেমনি ভাবে হয়তো উগ্গা আলেম, এই নেজামে আলম দুনিয়া ইয়ানল্লা হইন্না প্রয়োজন, হয়তো সমস্ত নক্ষত্র বেগ্গুন একত্রিত অইলেও চন্দ্রর সমতুল্য যেদিন মানে কি আলো দন অসম্ভব, ঠিক তেমনি ভাবে উগ্গা হক্কানি রব্বানি আলেমর সমান কোনোদিন হাজার হাজার আবেদ এবাদত গরিয়া থাকিলেও আলেমর মর্যাদার সমান অইতো নয়। সুবহানাল্লাহ। 3 নম্বর, হুজুর, হুন আছে, হদ্দুর দামি আঁরা চিনি তো। তবে কেন? 5000 টিয়া বেতন, 3 মাস ন দি, বেশি মাতিলে বিদায় গরি আর কই দিন। আল্লাহ হদ্দে না, তুঁই আর ন হইয়ো। আলেম অক্কলে যে মসজিদত মাদ্রাসাত সই গরি বই থাকে, হদে ইন ইবার ব্যক্তিগত ভাবে থাইক্কে দে নয়, হদে ইন আঁই আল্লাহ দয়া গরি রাখি দে। সুবহানাল্লাহ। আল্লাহ কি হদে? হদে আঁই দয়া গরি রাখি দে। এহন তো এতক্ষণ কোরআন তেলাওয়াতর বিনিময়ে আল্লাহ তো মর্যাদা বৃদ্ধি গরি দিবো, হই ঠিক আছে। কোরআন তেলাওয়াতর প্রতি আদব নাই আবার? তো মাতা ফরিবো, কোরআন তেলাওয়াতর প্রতি কি আছে? আদব আছে। 1 নম্বর অইলদে কি? এখলাস লাগবো, লিল্লাহিয়ত। এখলাসর সহিত কোরআন তেলাওয়াত গরা ফরিবো। কি হইলাম তো বাবা? এখলাসর সহিত কোরআন তেলাওয়াত গরা ফরিবো। হযরত আবু বকর তো উমর রাদিয়াল্লাহু তাআলা তারা দুজন কোরআন তেলাওয়াত গরের বলে। হযরত উমর ফরেদ্দে ডঁর ডঁর গরি, আবু বকর ফরেদ্দে ছোড ছোড গরি। আল্লাহ পয়গম্বর দুনো ডাইক্কে, আবু বকর কে গিয়া কিরে, তুই কোরআন শরীফ গুরা গরি ফরর, উমর তুই ডঁর ডঁর গরি ফরিতে লাগো। হযরত উমর জবাব দিল, হুজুর, হদাই কোরআন ডঁর ডঁর গরি ফরিতে যারা শয়তান আছে তারা উড়ি যাইবার লাই, শয়তান ধাই যাইবার লাই। সুবহানাল্লাহ। عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ عمر جس راہ پر چلتا وہاں شیطان ہی جاتا۔ یہ ارشاد امام الانبیاء خیر الانام آیا۔ হযরত উমর জবাব দিল, ইয়া রাসূলুল্লাহ, হদে আঁই ডঁর গরি ফরিতে শয়তান ধাই যাইবার লাই, আবু বকর তো, হুজুর আবু বকর, তুঁই এনগরি গুরা গরি ফরো কেন ইয়া? হদে হুজুর, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু জবাব দিল, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই বড় গরি কোরআন তেলাওয়াত গইল্লেও আল্লাহ ফুনিবো, ডঁর গরি কোরআন তেলাওয়াত গইল্লেও আল্লাহ ফুনিবো। কিন্তু আঁই যারে দেহাইবার লাই কোরআন তেলাওয়াত গরির, ইবা ছোড ছোড গরি ফইল্লেও ফুনিবো, আঁই যদি এখলাসর সহিত তেলাওয়াত গরি দে অয়। আবু বকর হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই হনকিয়ারে দেহাইবার লাই কোরআন তেলাওয়াত গরিদ্দে নয়, আঁই শুধুমাত্র আল্লাহরে রাজি খুশি গরিবার লাই গরিদ্দে। সুবহানাল্লাহ। یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔ হযরত আবু বকর হদ্দে, ইয়া রাসূলুল্লাহ, হদ্দে আঁই তেলাওয়াত গরিদ্দে কিল্লাই? শুধুমাত্র আল্লাহরে রাজি খুশি গরিবার লাই। সুবহানাল্লাহ। আল্লাহর পয়গম্বরে কি হর? হদ্দে আলেম অক্কলর সম্মান গরা কিয়া? إن الله لا يقبض العلم انتزاعا ينتزعه من العباد، ولكن يقبض العلم بقبض العلماء، أو كما قال عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মতর মাইয়াফুয়া মরদফুয়া অল, যেই সমস্ত মানুষ অল কোরআন তেলাওয়াত সম্পর্কে এক্কানা গরি খিয়াল গরো, আলেম অক্কলরে কিভাবে সম্মান গরিবা এক্কানা গরি খিয়াল গরো। কিয়ামতর আগে আগে বলে আল্লাহ পাক পরওয়ারদিগারে আলম দুনিয়ার সমস্ত এলম যিন আছে বেগ্গিন বলে তুলি লই যাইবই। আলেম অক্কলর সিনাত্তুন হারি লই যাইবই দে নয় অভাব। যেত্তে নাকি এলমওয়ালা বড় বড় আলেম অল বেগ্গুন এন্তেকাল অই যাইবই, এলম অটোমেটিক উড়ি যাইবই। এলম অটোমেটিক উড়ি যাইবই। হদ্দে এতল্লাই সময় থাকিতে আলেম অক্কলর কি গরো? সম্মান গরো। আল্লাহর পয়গম্বর ফরমাদ্দে, হয়তো তোঁয়ারা এ সম্মান ন গরদ্দে নয়, কিয়ামতর আগে আগে বুঝিবা। কি বুঝিবা? আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, يتدافع أهل المسجد لا يجدون أحدا إماما يصلي بهم। হদে কিয়ামতর আগে আগে আলেম অক্কল এন শূন্য অই যাইবো দে, দুনিয়ার মধ্যে এন উগ্গা আলেম ন ফাইবা দে। হদে এক্কান ফরজ নামাজর ইমামতি গরিবার লাই উগ্গা আলেম ন ফাইবা। সভাপতি সাহেব হদে, সেক্রেটারি সাহেব তুঁই যও, আঁই আঁত্তুন বড় গরি সেক্রেটারি সাহেব হদে, আঁত্তু তুঁই যও, আঁত্তু تبت يدا إنا أعطيناك বাদে তুঁই মাইনে সূরা ফাতিহা দিন হয়, এন হইয়ে জনে জনে ঠেলিবো। ওবা, আলেম অক্কলর সম্মান গরন, আজিয়া ফাইয়ন দে, গাত মটকাই দন দে, আলেম অক্কলর মাঠর মধ্যে খেলা হাইবার ডাকন দে, আলেম অক্কল বেডা, এই দুনিয়ার মাঠ ইয়ানরে খেলার মাঠ মনে গরে, আলেম অক্কল আসল খেলার মাঠ মনে গরে দে কিয়ামতর ময়দান, যেই দিন নাকি আল্লাহ ডাক মারিবো, وامتازوا اليوم أيها المجرمون, ওই ধর্ম অপরাধী সাইডে যা, وامتازوا اليوم أيها المجرمون, আলেম বুদ্ধিশালী সাইডে যা, وامتازوا اليوم أيها المجرمون, সমস্ত দুনিয়া মাইন্য, দ্বীন ন মানার ইতারা বেগ্গুন সাইডে যা, وامتازوا اليوم أيها المجرمون। যেই দিন কিয়ামতর ময়দানর মধ্যে আল্লাহ, যেই দিন কিয়ামতর ময়দানর মধ্যে আল্লাহ বেগ্গুন সমস্ত অপরাধীর বেগ্গুনরে সাইড গরিবো, আলেম অক্কল বেডা এই দুনিয়ার মাঠ ইয়ানরে খেলার মাঠ মনে গরে, আসল খেলা চলিবো কিয়ামতর ময়দান, ঠিক কিনা? এতল্লাই আল্লাহর পয়গম্বরে বয়ান ফরমার, এই দুনিয়ার জমিন ইয়ানরে আলেম অক্কলে কি মনে ন গরে? খেলার মাঠ মনে ন গরে। আসল খেলার মাঠ অইয়ে দে কিয়ামতর ময়দান। আল্লাহ যেদিন নাকি হইবো, وامتازوا اليوم أيها المجرمون، وامتازوا اليوم أيها المجرمون। ও ধর্ম অপরাধী অল সাইডে যা, وامتازوا اليوم أيها المجرمون। আলেম বিদ্বেষী অল সাইডে যা, وامتازوا اليوم أيها المجرمون। সমস্ত অপরাধী অল বেগ্গুন সাইডে যা। যেই দিন নাকি কিয়ামতর ময়দানর মধ্যে আল্লাহ পাক পরওয়ারদিগারে আলম সমস্ত অপরাধী অল বেগ্গুন সাইড গরি ফেলাইবো, আসল খেলা চলিবো দে কিয়ামতর ময়দান। এই জীবন জীবন নয়, আসল জীবন সামনে। এই সময় সময় নয়, আসল সময় সামনে। এই খেলার মাঠ খেলার মাঠ নয়, আসল মাঠ অইয়ে দে কিয়ামতর ময়দান, ঠিক কিনা? এতল্লাই আল্লাহর পয়গম্বর বয়ান ফরমার, আলেম অক্কলর ইজ্জত গরো, আলেম অক্কলর সম্মান গরো। হদে আলেমর সমতুল্য হনো দিন হনো ব্যক্তি অইত পাইত্তো নয়। সুবহানাল্লাহ। جاہل کبھی ہوتے نہیں عالم کے برابر، جاہل کبھی ہوتے نہیں عالم کے برابر، قرآن میں هل يستوي مولا نے کہا ہے، قرآن میں هل يستوي مولا نے کہا ہے، مجلس ہے کتابوں کی وہ مقفول محل میں، مجلس ہے کتابوں کی وہ مقفول محل میں، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، ہر گوشۂ دنیا میں سفر اس کا رہا ہے، شمشیر بہ کب ہوئے لکب روز محشر۔ شمشیر بہ کب ہوئے لکب روز محشر، شمشیر بہ کب ہوئے لکب روز محشر، اسلام کے دشمن کو بنا لقمۂ شمشیر، اسلام کے دشمن کو بنا لقمۂ شمشیر۔ যেই দিন কিয়ামতর ময়দানর মধ্যে আল্লাহ পাক রব্বুল আলামিন সমস্ত অপরাধীর বেগ্গুন এক সাইডে গরি ফেলাইবো, এই দিন আমার আসল দিন। এতল্লাই আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে এটা হইতেছিলাম যে 1 নম্বরর মধ্যে কোরআন তেলাওয়াত গরিবান, কোরআন তেলাওয়াতর মাধ্যমে কি অইবো? 1 নম্বরর মধ্যে প্রতি হরফর বদলা 10খান 10খান নেকি দান গরিবো, সুবহানাল্লাহ। 2 নম্বরর মধ্যে যারা কোরআন তেলাওয়াত গরিত ন পারে, হষ্টর মাধ্যমে কোরআন তেলাওয়াত গরো, আল্লাহ পাক রব্বুল আলামিন তারারে ডবল সওয়াব দান গরিবো, সুবহানাল্লাহ। 3 নম্বরর মধ্যে ফাও যদি ন পারো দে অয়, উগ্গা ফোয়া হাফেজ বানাইবার চেষ্টা গরো, উগ্গা ফোয়া নিয়মিত কোরআন তেলাওয়াত গরে দে, উগ্গা ফোয়া কি গরো, ব্যবস্থা গরো। 4 নম্বরর মধ্যে তাও যদি ন পারো দে অয়, আত্মীয় স্বজনর ভিতরে, গুষ্টি বরাদর ভিতরে যদি হনো হাফেজ আলেম থাকে দে অয়, ইতারারে সম্মান গরিবান, ইতারারে ইজ্জত গরিবান। আল্লাহ তাআলা কিয়ামতর ময়দানর মধ্যে ব্যক্তি ইবার উসিলায় সমস্ত আত্মীয় স্বজন বেগ্গুনরে সম্মানিত গরিবো, সুবহানাল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে নিয়মিত কোরআন তেলাওয়াত গরি পারি ফান। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে নিয়মিত কোরআন তেলাওয়াত গরি নিজর জীবন দামি বানাইত পারি ফান, নিজর জীবনরে আখিরাতর সফলতা বানাইত পারি ফান। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে বুঝি আমল গরিবার লাই, বেশি বেশি নিয়মিত কোরআন তেলাওয়াত গরিবার লাই তৌফিক দান গরো। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.